안녕하세요 여러분, 윗사운드 이펙트 번들 일명 효과음 패키지 다운로드는 다들 잘 마치셨나요? 혹시 제 채널을 늦게 알게 되셔서 다운로드를 못 받으신 분들이 계실 수도 있습니다. 그렇다면 걱정하지 마시고 아래 링크를 클릭하셔서 효과음 패키지를 내려 받으시면 됩니다. 분명 얼마 전에 해당 이벤트가 끝나지 않았냐고 물어보실 수도 있는데요, 얼마 전에 끝난 것은 해당 다운로드 링크를 공유하는 이벤트가 끝난 것입니다. 즉 효과음 패키지 무료 배포 이벤트는 아직 끝나지 않은 것이죠. 이 배포 이벤트는 올해 연말까지 이어질 예정이기 때문에 아직 시간이 대단히 많습니다. 다운로드 속도가 느려서 일주일이 걸려도 시간 걱정이 없을 정도예요. 이 정보는 윗사운드 이펙트 측에 직접 문의하여 받은 답변이기 때문에 믿으셔도 됩니다. 좋은 효과음들을 무료로 받으시고 저작권법 걱정을 덜어내시길 기원드리죠. 오늘 소식은 여기까지입니다. 큐브팀의 영상은 여러분의 시청과 구독, 좋아요를 통해 만들어집니다. 감사합니다.